ความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ เมื่อโผล่พ้นน้ำ ก็เห็นความ ธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง ซึ่งออกอากาศจากวัดบุญญาวาสวิหารพระอารามหลวง โดยเมตตาปารมีของหลวงป้อท่านพระครูอนุศาสน์วรธรรม เจ้าคณะอำเภอเมืองลำปาง สมภารเจ้าอาวาสวัดบุญญาวาสวิหาร เอื้อเฟื้อสถานตี้ตั้งสถานีพร้อมกับเจ้าหน้าตี้ พระสงฆ์องค์เจ้าในวัดบุญญาวาสวิหาร ได้เมตตาดูแลเรื่องไฟ เรื่องก๋านเปิดปิดนะ อุปกรณ์ไฟฟ้าต่างๆ ต้องขอกราบในเมตตาหลวงป้อเป๋นอย่างสูง และก็ตี้สำคัญ ถ้าบ่มีผู้อำนวยก๋านสถานี บ่มีเจ้าหน้าตี้สถานี ก็คงจะทำเป๋นสถานีบ่ได้เนาะ ขอบคุณท่านด็อกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยก๋านสถานี ด็อกเตอร์แอม พัชริยา ฟองจันตา เจ้าหน้าตี้สถานี น้องนัท สถาพร สุธาคำ ช่างเทคนิคจิตอาสาของสถานี แล้วก็น้องดิว อนุพงษ์ ตาจินะ ก็ช่างเทคนิคอีกคนนึ่งตี้มาจ้วยกั๋นบริหารงาน เป๋นช่างเทคนิค แล้วก็เป๋นดีเจของ อสมท ตวย มีจิตอาสามาเรียนชั้นปริญญาโทอยู่ตี้วิทยาลัยสงฆ์นครลำปาง เป๋นทีมงานถ่ายทอดสดของวิทยุวิทยาลัยสงฆ์นครลำปางเฮาตวยศรัทธา ปบปะกั๋นวันนี้ อี่ป้ออี่แม่ตังหลาย อาตมาภาพพระมหาสมชาติ ชาตะปัญโญ ปัญโญ รับผิดชอบดำเนินรายก๋าน วันนี้เฮาปบปะกั๋นวันตี้ 31 วันพฤหัสบดีตี้ 31 นะ วันพฤหัสบดีตี้ 31 เดือนกรกฎาคม ศักราชพระพุทธาได้ 2568 พระวรรษา หมดเดือนแล้วศรัทธา สิ้นเดือนแล้วสำหรับกรกฎาคม 2568 อีกบ่กี่ชั่วโมงก็จะหมดไปแล้ว เหมือนกับเดือนอื่นๆ มกรา กุมภา เมนา เมษา พฤษภา มิถุนา กรกฎา สิ่งตี้ล่วงไป สิ่งตี้เสี้ยงไปแล้วนะ มันก็บ่สามารถจะเรียกคืนมาได้ วันเวลาหมดไป เฮาจะไปเรียกร้อง ไปยื่นข้อเสนอ ไปกลับไปแก้ไข สิ่งตี้ผ่านไปเป๋นไปบ่ได้ มีแต่วันนี้ ขณะนี้ เวลานี้เท่านั้น ตี้เฮาจะทำหยังก็ทำได้ ทำหื้อเกิดเป๋นประโยชน์แก่ตนตั๋วเฮา ซึ่งอาตมาภาพเวลานี้ก็ปาศรัทธามาอู้จ๋าสนทนาสารธรรมกั๋น แล้วก็ไหว้พระสวดมนต์เนาะ ต๋อนนี้ก็คงจะพร้อมละ มาไหว้พระสวดมนต์พร้อมกั๋นเน่อ กราบพระพร้อมกั๋น กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตะ ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยมตังหลาย กราบนึ่ง พุทธัง วะรันตัง สิระสา นะมามิ กราบสอง ธัมมัง วะรันตัง สิระสา นะมามิ กราบสาม สังฆัง วะรันตัง สิระสา นะมามิ ศรัทธาญาติโยม เฒ่าแก่อี่ป้ออี่แม่ตังหลาย ได้ปากั๋นไหว้พระสวดมนต์เรียบร้อยแล้วเนาะ ก็จักได้สนทนาอู้จ๋ายังสาระธรรม สิ่งตี้มันเป๋นประโยชน์นะ สิ่งตี้สร้างความศรัทธาประสาทะหื้อบังเกิดขึ้นในจิตในใจ๋ของศรัทธาญาติโยมตังหลาย แต่ละวันก็เปลี่ยนไปเนาะ อู้เถิงเรื่องนู้นพ่องเรื่องนี้พ่อง เอาเรื่องตี้สำคัญเรื่องตี้จ๋ำเป๋นมาอู้มาจ๋ากั๋นเนาะ อะหยังตี้มันพอจะหยิบยกขึ้นมาสนทนาแลกเปลี่ยนอู้จ๋ากั๋น ก็พิจารณาดูแล้วก็จะนำมาอู้จ๋าวันนี้นะ ก็จะอู้เถิงเรื่องความกตัญญูกตเวทีศรัทธา ซึ่งเปิ้นบอกว่าสิ่งนี้เป๋นเครื่องหมายของคนดี เป๋นเครื่องหมายของคนตี้จะเจริญรุ่งเรือง แม้กระทั่งสัตว์ก็ต๋ามศรัทธา สัตว์ตี้เฮาฮักนะ อย่างหมานี่ศรัทธา เปิ้นบอกว่าหมาหรือว่าสุนัขนี่ เอ้า มันฮักเจ้าของ มันกตัญญูต่อเจ้าของ เจ้าของจะบุบจะด่าจะว่าจะตี๋อย่างใด นะ สุนัขนี้บ่เกยทำร้ายเจ้าของศรัทธา ยกเว้นสุนัขบางพันธุ์ตี้มัน เปิ้นฝึกมาหื้อเป๋นสุนัขตี้โหดร้ายนะ ศรัทธาญาติโยม เวลามันโขดมามันก็เอาเหมือนกั๋นนะ ถ้าพันธุ์นั้นนี่ จะไปล้อเล่นกับมัน แต่โดยทั่วไปสุนัขหรือว่าหมาเมืองของเฮาเนี่ยศรัทธา จะดุจะสวกเต้าใดก็จ้างกับคนอื่น แต่กับเจ้าของนี่ศรัทธา มันจะฮักเจ้าของ กตัญญูต่อเจ้าของ เฮาจะได้ยินเรื่องราวต่างๆ มากมายตี้เปิ้นเล่าเถิงสุนัขตี้มันฮักเจ้าของเนาะ บางคนนี่ โอ้ ฮักหมาฮักสัตว์ อยู่ตวยกั๋นเป๋นเปื้อน เอาสัตว์เป๋นเปื้อน เอาสัตว์เป๋นมิตร สุนัขหรือว่าหมานี่ศรัทธาญาติโยม มันบ่ปากเนาะ เสน่ห์ของหมาก็คือมันบ่ปากนะ ถ้ามันปากได้ มันก็จะเก็บเรื่องโน้นเรื่องนี้มาเล่าหื้อเฮาฟัง หรือว่ามันอาจจะด่าคนนั้นด่าคนนี้หื้อเฮาได้ยิน แต่หมานี่มันปากบ่ได้ เฮาอู้หยังตวยมัน มันก็ผ่อหน้าหลับต๋าปิ๊บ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  ทำเป๋นฮู้เรื่องนะ แต่จริงๆ แล้วอาตมาคิดว่ามันสัมผัสเรื่องราวตี้เฮาอู้ได้ เพียงแต่ว่ามันปากบ่ได้เหมือนกั๋น บางทีเฮาต้องก๋านอันโน้นอันนี้นี่ บอกหื้อมันไปเอาไปหยิบ ไปกาบมา มันก็ยังไปนะ ศรัทธา ตี้เปิ้นฝึกฝนมันแต๊ๆ นั่นนะ บางตั๋วนี่ก็เกิดขึ้นฮู้เองโดยธรรมชาตินะ นี่ก็คือเป๋นเรื่องของสัตว์ เรื่องของตี้มีก๋านฝึกฝนเนาะ ศรัทธา แต่คุณสมบัติพิเศษของสิ่งตี้เรียกว่าสุนัขนั้นคือความกตัญญูฮู้คุณ สุนัขนี่จะบ่ลืมเจ้าของ ถ้ามันได้ฮักเจ้าของคนใด ถ้ามันถือว่าคนใดเป๋นเจ้าของมันแล้ว ศรัทธา มันจะจงรักภักดี บ่มีเปลี่ยนแปลง แม้กระทั่งเจ้าของต๋ายเนี่ย ศรัทธาญาติโยม มันก็ยังจะเฝ้า จะดูแล มันจะบ่หนีไปไหนนะ ศรัทธา มันจะดูแลอยู่หั้น บางตั๋วนี่ก็เถิงตรอมใจ๋ต๋ายไปกับเจ้าของไปเลย บางคนนี่เจ้าของต๋ายไปแล้ว โอ้ นั่งรออยู่ตี้บ้าน เจ้าของบ่เลิกจากกลับจากก๋านจากงานมา นั่งรออยู่ ศรัทธา นั่งรออยู่อย่างนั้นทุกวันทุกวัน บางตั๋วเกยไปกับเจ้านาย ไปทำงานตวยเจ้านาย นี่หมาญี่ปุ่นตี้เปิ้นเล่าว่า ตื่นเจ๊าเจ้านายไปเป๋น เปิ้นเป๋นครูสอนอยู่มหาวิทยาลัยแห่งนึ่ง ตื่นเจ๊ามาเปิ้นก็ไปละ ไปทำก๋านสอนมาก็ไปตวยเปิ้นน่ะ ศรัทธา ไปตวยเปิ้นทุกวัน ทุกวัน ทุกวัน ไปแล้วค่ำมาก็กลับมา เมื่อเจ้าของวันนึ่งเนาะ เจ้าของได้เดินทางไป ไปด้วยก๋านเจ็บป่วย ศรัทธา ไปโรงพยาบาล แต่แล้วก็เป๋นก๋านไปครั้งสุดท้ายตี้บ่ได้จากลากั๋นเลย ระหว่างหมากับ มนุษย์กับหมา มนุษย์ก็บ่ได้บอกเนาะ คนผู้เลี้ยงสุนัขตั๋วนั้นก็บ่ได้บอกว่าจะไปโฮงบาล แต่ว่ามีรถรีเฟอร์เปิ้นมาฮับเนาะ รถแอมบูแลนซ์ของโรงพยาบาลเปิ้นมาฮับไป เมื่อไปเถิงโรงพยาบาล โอ้ ก็ปรากฏว่าเปิ้นได้เสียชีวิตตี้โรงพยาบาล หมาตั๋วนั้นก็รออยู่ตี้บ้าน ศรัทธา เอ๊ะ เจ้านายยามใดมาสักเตื้อนะ ตื่นเจ๊ามา ปกติเจ้านายต้องไปโรงเรียน หมาตั๋วนั้นก็ไปขึ้นรถนะ ตี้รถไฟเนาะ ขึ้นรถต่อรถไป คนทุกคนจ๋ำได้อะ จ๋ำได้ว่าหมาตั๋วนั้นมาอย่างนี้ทุกวัน เปิ้นก็หื้อมันขึ้นไป ขึ้นไป ก็ไปมหาวิทยาลัย ไปเซาะหาเจ้านายก็บ่ปะ ตกค่ำตกแลงแล้ว ปกติตี้ต้องเดินทางกลับ สุนัขตั๋วนั้นก็เดินทางกลับต๋ามปกตินั้น มาบ้านมาผ่อหาเจ้านายก็บ่อยู่แหม โอ้ เจ้านายไปไหน เจ้านายไปไหนตางใด ทำอยู่อย่างนั้นทุกวันทุกวัน จ๋นมีคนมาบอกว่าต๋อนนี้เจ้านายของเขาต๋ายแล้วเนาะ เอากระดูก เอาเถ้าถ่าน เอาหยังมาหื้อเขาผ่อนะ เขาบอกว่าสุนัขนั้นก็สัมผัสได้ว่า หันเถ้ากระดูกดมๆ ดูแล้ว โอ้ เป๋นเจ้านายนะ น้ำต๋าซึม น้ำต๋าไหลลงมา เศร้าสร้อยเหงาหงอย บ่กิ๋นข้าวไปหลายวัน ทีนี้อยู่ต่อมาเนาะ สุนัขตั๋วนั้นก็กลับมากิ๋นข้าวกิ๋นน้ำเหมือนเดิม แล้วก็ทำสิ่งตี้ เกยทำกับเจ้านาย คงจะนึกได้ว่า ถ้าทำอย่างนี้นี่เหมือนกับได้อยู่กับเจ้านาย ก็คือตื่นเจ๊ามาได้เวลาแล้วก็ไปขึ้นรถศรัทธา ไปขึ้นรถแล้วก็ไปมหาลัย ไปนั่งอยู่ในตี้แห่งนึ่ง ตี้เกยไปนั่งอยู่กับเจ้านาย ไปนั่งอยู่ตันนั้น เถิงค่ำเถิงแลง เปิ้นเลิกมหาลัย เปิ้นเลิกแล้วกา แกก็กลับมาอยู่บ้านอย่างนั้น อยู่อย่างนั้นจ๋นตลอดชีวิตของแก บ้านหลังนั้นเขาก็เลยบ่กล้าขายว่าศรัทธา เก็บไว้อย่างนั้น หื้อหมาตั๋วนั้นอยู่จ๋นแกต๋าย ก็มีคนไปดูแล ไปหื้ออาหารเขาเป๋นประจ๋ำ ซึ่งต่อมาก็เป๋นตี้ฮู้จักของคนตังหลายนะ คนตังหลายก็ติดต๋ามมาผ่อชีวิตประจ๋ำวันของเขา เขาไปตี้ไหน เขากลับมา เขาอยู่อย่างใดเนี่ย คนก็เอาอาหารไปเลี้ยง แต่เขาบ่ไปอยู่กับใผ อยู่ตี้บ้านของเจ้านาย รอเจ้านาย โดยความกตัญญู โดยความภักดี ศรัทธาเปิ้นบอกว่าทำบุญกับคนนี่นะ บางทียังบ่ภักดีเต้าทำบุญกับสัตว์นี่ สัตว์ตี้เรียกว่าสี่ขาหรือว่าน้องหมานี่ ถ้าได้กิ๋นข้าวกับเฮาสักคาบสองคาบนะศรัทธา มันจะจดจ๋ำ มันจะฮักเฮา มันจะถือว่าเฮานี่เป๋นเจ้านายคนนึ่งของมัน นี่ หมากี่ตั๋วกี่ตั๋ว ถ้าเจ้านายบุบเจ้านายตี๋เจ็บอย่างใดก็จ่าง แค่เดินหนีศรัทธา บ่เกยนี่จะว้ายมาขบมากัดเจ้านายนะ แล้วบางครั้งบางทีนี่มันจะสังเกตอาก๋านของเฮาได้ตวย ถ้าเฮาหน้าเคียดๆ นะ เสียงดังสักหน่อยอี้นะ หงุดหงิดนี่มันจะหนีไปเลยอะ บ่อยู่ใก้ กั๋วโดนลูกหลง แสดงว่ามันสัมผัสเนาะ สัมผัสความฮู้สึกของเฮาได้ อย่างทองแดงตี้พระเจ้าอยู่หัวในหลวงรัชกาลตี้ 9 เนี่ย ได้เลี้ยงไว้นะ พระองค์บอกว่าได้ทดลองก๋านใจ๊พลังจิตสื่อสารของทองแดง มีอยู่วันนึ่งลูกๆ ของทองแดงเนี่ย คุณทองม้วน ทองก้อน ทองอะหยังเนี่ย ไปอยู่ไก๋นะ ทองแดงก็อยู่กับในหลวงหั้น ในหลวงก็บอกทองแดง เรียกอันทองม้วนมากำละเอีย ทองแดงก็ไปยืนอยู่ใก้ๆ อยู่บ่ไก๋จากพระองค์เต้าใด แต่มองไปในตางตี้หมาตังหลายอยู่ สักกำว่าศรัทธา ทองม้วน ตั๋วตี้อันในหลวงบอกหื้อทองแดงฮ้องเนี่ย ก็มาว่า มา เข้ามาหาแม่ เข้ามาหาในหลวงว่าอั้นนะ แล้วก็บอกว่าถ้าบอกตั๋วใดก็เดี๋ยวสักกำตั๋วนั้นก็มาว่า พระองค์เลยบอกว่า โอ้ อันมันสามารถสื่อสารพลังจิตว่าศรัทธา ได้ใจ๊กระแสจิตในก๋านสื่อสารได้ อันนี้เปิ้นเรียกว่าสัตว์เนาะศรัทธา ความกตัญญูหรือว่าความจงรักภักดี มีอย่างล้นเปี่ยม ในเรื่องราวตี้เปิ้นไปฮบทัพจับศึกอยู่ในครั้งนี้ก็มีเรื่องราวตี้เกี่ยวกับน้องสุนัขหรือว่าน้องหมาหลายตั๋ว ศรัทธาญาติโยมตี้ไปฮบกับทหารแนวหน้า ก็คงจะเป๋นลักษณะตี้ว่าทหารเปิ้นไปอยู่แนวหน้า แล้วเปิ้นไปหันหมาจรอยู่แถวนั้นเนาะ เอาอาหารหื้อมันน่ะ มันก็เลยติดต๋ามเปิ้นไปน่ะ หันเปิ้นปฏิบัติภารกิจอย่างอั้น มันก็เลยไปจ้วยเปิ้น มีหลายตั๋วตวยกั๋นเนาะ ตี้เปิ้นเอามาเล่านะ ก็เป๋นบรรยากาศอีกอย่างนึ่งเหมือนกั๋น วันนี้ก็หันภาพน่ารักเกี่ยวกับตี้แนวหน้าเนาะ ขณะตี้เปิ้นฮบกั๋นตึ้งตั้งตึ้งตั้ง น้องหมาตั๋วนึ่งก็คลอดลูก หรือว่าเกิดลูกออกมาว่าศรัทธา โอ้ เขาถ่ายมาหื้อผ่อหน้าต๋าน่าจังเหียน่ะ อาปุ๊ดอาปัดเนี่ยนะ หมู่ทหารก็อุ้มน้องหมามาดูแล มันก็เป๋นความอบอุ่นอย่างนึ่งเหมือนกั๋นเนาะ ในครั้งอดีตกาลศรัทธา เรื่องความกตัญญู เรื่องความภักดีนี้มีเรื่องเล่าอยู่ว่า ในครั้งกะโน้นมีพวกช่างไม้ 500 คน ซึ่งเป๋นช่างไม้ของพระราชาในเมืองเมืองนึ่ง ได้ไปปบจ๊างนะ ไปเซาะไม้เซาะหยังเนาะ ในป่าเพื่อจะมาทำงาน ก็ได้ไปปะใส่จ๊างตั๋วนึ่ง เอาถูกอัน ถูกตอแห้งตี้มันคมอะเนาะ แตงเข้าไปตี้ตอตะเคียน ต๋ำเข้าไปตี้เท้าของจ๊างป่าตั๋วนึ่ง ช่างไม้หันอย่างอั้น หันจ๊างทรมานนอนอยู่หั้นเนาะ ก็เข้าไปหาบอกจ๊างว่า เออ บ่าเดี่ยวนี้จะมาจ้วยเน่อ บ่ได้มารังแก บ่ได้มาฆ่า บ่ได้มารบกวน จะฮักษา จะเอาอันต๋อเนาะ ต๋อตะเคียนตี้ต๋ำเท้านี่ออกหื้อนะ จ๊างก็พับต๋าปิ๊บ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  กระพริบหูหื้อ เออ ก็เป๋นสัญญาณว่ายินดีจะหื้อจ้วยเนาะ ก็ได้จ้วยกั๋นถอนเสี้ยนตะเคียนออกจากเท้าจ๊าง ถอนออกหมดแล้ว บ่มีคงค้างแล้ว ผ่อบ่มีแล้ว ก็จ้วยกั๋นฮักษาแผล มีความฮู้สมุนไพรก็ล้างบาดแผล ต้มน้ำมาล้างบาดแผล แล้วก็เอาสมุนไพรตี้เป๋นยาฆ่าเชื้อต่างๆ ตี้หาได้ในป่า มาประคบมาฮักษาแผลเท้าหื้อจ๊างจ๋นหายซะเถาะ โอ้ จ๊างตั๋วนั้น ต๋อนตี้เจ็บทรมานนึกว่าตั๋วเองจะต้องต๋ายแล้ว เพราะเปื้อนจ๊างลูกจ๊างตังหลายก็บ่สามารถจะจ้วยได้ เพราะว่ามันเป๋นงานละเอียดเนาะ มันต๋ำเข้าไปในเท้าเนี่ย ก๋านบ่งเอาหนามเอาต๋อออกก็บ่ใจ้เรื่องง่าย จ๊างมันบ่มีมือน้อยๆ อย่างคนน่ะ มันก็เลยจ้วยกั๋นบ่ได้ จ๊างตั๋วนั้นกึ๊ดว่าตั๋วเองจะต้องต๋ายเป๋นแน่แต๊นะ แต่ว่าได้ช่างไม้ตังหลายตึง 500 คนนี่ไปปะใส่แล้วไปจ้วยเหลือเขา จ๊างจึงนึกเถิงบุญคุณของพวกช่างไม้ตังหลายเหล่านั้น จึงเมื่อวันนึ่งก็ได้ปาลูกจ๊างมาหื้อช่างไม้ตังหลาย ซึ่งเป๋นจ๊างเผือกขาวผ่องนะ ขาวดังสำลีซะเถาะ เอามาหื้อแล้วก็หนีไปอยู่ป่าต๋ามตี้เกยอยู่ อยู่มาภายหลังมีฝนตกหนักซะเถาะ น้ำในป่าไหลนองพัดเอาขี้จ๊างเผือกหื้อไหลไปเถิงท่าน้ำเมืองพาราณสี พวกจ๊างหลวงเหล่านั้นได้กิ๋นขี้จ๊างเผือกตี้ท่าน้ำ ก็บ่กล้าลงน้ำนะ มีแต่ทำกิริยาจะวิ่งหนี หมู่ควาญจ๊างบังคับหื้อจ๊างลงน้ำ ก็ลงบ่ได้ บ่ยอมลง ก็นำความไปกราบบังคมทูลพระเจ้าพาราณสี เมื่อพระเจ้าพาราณสีทรงทราบ ก็ตรัสสั่งหื้ออำมาตย์ไปพิจารณาดู ว่ามันเกิดอะหยังขึ้น จ๊างปกติมันหุมลงน้ำ หุมอาบน้ำ วันนี้มันเป๋นหยัง มันเป๋นอย่างใดนะ ก็หื้ออำมาตย์ผู้มีความฮู้ ผู้มีความแตกฉานในเรื่องราวต่างๆ เป๋นผู้มีผญาปัญญาดี อำมาตย์คนนั้นก็ไปตรวจดูเลาะริมฝั่งน้ำ ไปตางปุ้น ไปตางเพ่ ผ่อหั้นหน้อย ผ่อนี่หน้อย ว่า เอ๊ะ มันมีหยังผิดปกติ ก็ได้ไปปบกับขี้จ๊างเผือกนะ แล้วก็ขยำลงในถาดน้ำใหญ่ๆ แล้วหื้อไปพรมจ๊างตังหลาย จ๊างตังหลายเมื่อโดนพรมโดยขี้จ๊างเผือกนั้น ก็จึงกล้าลงน้ำ แล้วพระเจ้าพาราณสีก็เลยฮู้ว่ามันเกิดอะหยังขึ้น ก็รับสั่งหื้อหมู่อำมาตย์ได้ลงเรือทวนกระแสน้ำขึ้นไป เพื่อจะไปหาจ๊างเผือกตั๋วนั้นตี้มันขี้ลงน้ำนั่นนะ ก็ได้ไปปบใส่ลูกจ๊างเผือกตั๋วนั้น ตี้ขาวดั่งสำลีบริสุทธิ์ตี้ช่างไม้ตังหลายได้รับเลี้ยงไว้ เมื่อได้ไปหันจ๊างเผือก พวกช่างไม้ก็ได้มอบจ๊างเผือก ถวายจ๊างเผือกแก่พระเจ้าอยู่หัวพระราชาเมืองพาราณสี พวกช่างไม้ตังหลายก็ได้รับรางวัล 600,000 ตำลึง กับเครื่องนุ่งห่ม เครื่องใจ๊สอยต่างๆ หลายประก๋าน เมื่อจ๊างตั๋วนั้นไปเถิงเมืองพาราณสี ก็ได้มีพิธีเจิญพระยาจ๊างเผือกเข้าไปในโรงพระยาจ๊าง แล้วก็หื้ออภิเษกเป๋นพระสหายของพระเจ้าพาราณสี ต่อมาพระเจ้าพาราณสีก็ได้สวรรคตไป ในเวลานั้นพระอัครมเหสีก่ำลังมีพระครรภ์แก่ใก้จะประสูติ พอดีในช่วงนั้นพระเจ้าโกศลกรุงสาวัตถีได้ทราบข่าวสวรรคตของพระเจ้าพาราณสี จึงยกก๋องทัพมาล้อมเมืองพาราณสีไว้ ชาวเมืองพาราณสีก็ได้ปิดประตู๋เมืองไว้ แล้วก็ส่งราชสารออกไปถวายว่า ขอหื้อรออยู่สัก 7 วันก่อน ผ่อหื้อพระอัครมเหสีประสูติก่อน เรียบร้อยก่อน จึงค่อยเจรจากั๋น พอเถิงวันตี้ 7 พระอัครมเหสีก็ประสูติพระราชโอรสออกมา ประชาชนก็ปากั๋นมีใจ๋ร่าเริง บ่ย่อท้อต่อก๋านตี้จะสู้รบ จึงได้ถวายพระนามพระราชกุมารนั้นว่าพระอลีนจิตตกุมาร ชาวเมืองก็ยกก๋องทัพออกต่อสู้ แต่ก็พ่ายแพ้กลับเข้าไปในเมือง พวกอำมาตย์จึงกราบทูลพระอัครมเหสีหื้อทรงทราบ ควรจะแจ้งเหตุสามประก๋าน คือก๋านตี้พระเจ้าอยู่หัวสวรรคตนึ่ง พระราชโอรสประสูติแล้วนึ่ง ข้าศึกมาล้อมเมืองนึ่ง หื้อกับพญาจ๊างหื้อได้ทราบ พระอัครมเหสีก็ทรงหันชอบด้วย จึงทรงอุ้มพระโอรสเสด็จไปยังโลงช้าง วางพระราชโอรสลงแทบเท้าของพญาจ๊าง แล้วก็ตรัสว่า ข้าแต่พญาจ๊างผู้เป๋นสหายของพระเจ้าอยู่หัว หม่อมฉันขอโต้ษตี้บ่ได้ทูลหื้อต้านทรงทราบว่าพระสหายของต้านสวรรคตได้ 7 วันแล้ว นี้คือพระราชโอรสของสหายของต้าน บัดนี้พระเจ้าโกศลได้ยกพลมาล้อมเมืองไว้ บ่หันจะมีใผตี้จะกู้เมืองไว้ได้ หันมีแต่ต้านเท่านั้น ขอต้านได้จ้วยพระโอรสของต้านไว้เถิด เมื่อพญาจ๊างได้ฟังดังนั้นก็ยื่นงวงลงไปอุ้มพระราชโอรสขึ้นไว้บนกระบอง แล้วก็ร้องไห้ ศรัทธา โอ้ เป๋นต๋าดีเอ็นดู ร้องไห้คร่ำครวญน้ำต๋าไหลซั่วๆ เลย ร้องไห้ตี้สหายของพญาจ๊างได้เสียชีวิต ได้สวรรคตไป ก็คือพญาเจ้าเมืองนั่นเอง แล้วเมื่อร้องไห้เสร็จก็วางลงในพระหัตถ์ เอาอุ้มโอรสลงมาวางในพระหัตถ์ของพระอัครมเหสี แล้วจึงตั้งใจ๋ว่าจะจับพระเจ้าโกศลมาหื้อได้ เมื่อกึ๊ดอย่างอั้นแล้วจึงเดินออกจากโลงช้างนำหน้าพลพหลโยธาไป พอป๊นประตู๋เมือง พญาช้างก็แผดเสียงขึ้นเถิงสามครั้ง ช้างทั้งปวงของข้าศึกก็หมอบราบลงหมด พญาจ๊างได้วิ่งตรงไปจับพระเจ้าโกศล จับได้แล้วก็เอาไปถวายต่อพระราชกุมาร หื้อพระเจ้าโกศลทำสัตย์สาบานแล้วหื้อปล่อยไป นี่ศรัทธา พระเจ้าโกศลโดนจับไปอย่างอั้นก็สั่นโจ๊ะๆ ละเนาะ โดนลิบ โดนอันปลดอาวุธหมดแล้ว พญาจ๊างนี่ โตโตโต ศรัทธา แผดเสียงสามครั้ง จ๊างของพระเจ้าโกศลเนี่ยเป๋นปันตั๋วเนี่ย หมอบราบอยู่กับปื๊นหมด บ่มีตั๋วใดจะออกมาต่อกรหรือว่ามาสู้กับพญาจ๊างเผือกตั๋วนั้นได้ แม้แต่พระเจ้าโกศลก็ยังเก๋งกั๋วต่อบารมีของพญาจ๊างสั่นโยะๆ เลย ถ้าพญาจ๊างจะจับฟาดเหียก็ต๋ายตันทีอะศรัทธา แต่พญาจ๊างบ่ได้ทำอย่างนั้น ได้จับพระเจ้าโกศลเอาไปหาพระราชกุมาร แล้วก็หื้อพระเจ้าโกศลทำสัตย์สาบาน บ่หื้อมารบกวน บ่หื้อมารบกวนเมืองนี้อีกต่อไป ถ้ามาเมื่อใดต๋ายแน่นะ เอาต๋ายแน่คราวนี้อี้หลัว พญาจ๊างว่าอย่างอั้นครับ ว่าหัวนกก็พากย์เกินไปนะ คงบ่ว่าอย่างอั้นแล้ว พญาจ๊างใจ๋ดี เมื่อพระเจ้าโกศลทำสัตย์สาบานแล้ว พญาจ๊างก็ได้ปล่อยอันพญาโกศลนั้นกลับไป ตั้งแต่หั้นมาศรัทธา ก็บ่มีบ้านอื่นเมืองอื่นสามารถจะเข้ามาต่อกรกับเมืองพาราณสีนั้นได้เลย แล้วเรื่องราวกิตติศัพท์เรื่องมีพญาจ๊างมาจ้วยเมืองนี้ก็แพร่กระจายไปทั่วนะ บ้านอื่นเมืองอื่นบ่มีใผมากล้ามาแตะต้องเมืองนี้อีกต่อไป ด้วยความกตัญญูนะศรัทธาของแม่จ๊างตั๋ว ตั๋วเป๋นพญาจ๊างเนี่ย แม่ของเขาเนี่ยเอาพญาจ๊างนี่มาหื้อกับช่าง เมื่อช่างไม้นะ เอามาถวายพระเจ้าอยู่หัวพระราชาแล้ว จ๊างตั๋วนี้เมื่อเป๋นสหายกับพระราชาแล้ว บ่ได้มาเป๋นเหมือนกับอันจ๊างทรงหรือว่าจ๊างฮับใจ๊นะ ตั้งไว้เป๋นระดับเหมือนกับว่าเป๋นเปื้อนกั๋นเนี่ย ศรัทธา เป๋นสหายกั๋นเนี่ย คือเปื้อนน่ะเนาะ อยู่ตวยกั๋นเข้าใจ๋กั๋น พอพระราชาเปิ้นสวรรคตไป พญาจ๊างก็เลยปกป้องบ้านเมือง ดูแลพระราชกุมารและพระมเหสีหื้อได้อยู่ดีสบายตลอดรัชสมัยนั้น พญาจ๊างนี่ได้เกิดมาเป๋นพระภิกษุองค์นึ่ง ศรัทธา พ่อพญาจ๊างได้เกิดมาเป๋นพระสารีบุตร พระราชกุมารนั้นได้เกิดมาเป๋นพระพุทธเจ้า เรื่องนี้พระพุทธองค์ได้ตรัสไว้ในอลีนจิตตชาดกทุกกนิบาต ซึ่งเรื่องนี้ก็ชี้หื้อหันว่า ความกตัญญูนั้นเป๋นสิ่งสำคัญ บ่ว่าคนหรือสัตว์ แล้วก็พระสารีบุตรนี่ ศรัทธา ตี้เป๋นพญาจ๊างเนี่ยนะ พญาจ๊าง จ๊างตี้ได้เกิด จ๊างตั๋วแม่นั้นได้เกิด ตั๋วเป๋นนั้น ป้อจ๊างนั้นได้เกิดเป๋นภิกษุองค์นึ่ง พญาจ๊างตั๋วนั้นได้เกิดมาเป๋นพระสารีบุตร ดู ศรัทธา ได้เกิดมาเป๋นพระสารีบุตร เพราะฉะนั้นเฮาจะหันว่าในเรื่องของพระสารีบุตรนี่ เปิ้นจะมีเรื่องราวเกี่ยวกับความกตัญญู หื้อเฮาได้ฟังอยู่ตลอด กตัญญูต่อป้อต่อแม่ แม้กระทั่งมีความกตัญญูฮู้คุณต่อคนตี้ใส่บาตรแม้แต่กึ่งทัพพีเปิ้นก็ยังจ๋ำได้ แล้วตี้สำคัญคือกตัญญูแล้วก็จงรักภักดีต่อพระสัมมาสัมพุทธเจ้า ถึงขั้นตี้ว่าเป๋นพระอัครเสนาบดีฝ่ายขวา ก็คือมือขวาของพระพุทธเจ้าอะเนาะ ศรัทธา เป๋นพระอัครสาวกฝ่ายขวา ฝ่ายซ้ายก็พระมหาโมคคัลลานะ ซึ่งก็เป๋นเปื้อนกั๋นต๋อนเป๋นฆราวาสตวยนี่ พระสารีบุตรนี่ขึ้นจื้อลือจาเรื่องความกตัญญู แม้ในอดีตชาติเป๋นพญาจ๊างก็เป๋นพญาจ๊างตี้กตัญญู ศรัทธา เนาะ ก็จบเรื่องนี้เพียงเท่านี้ เอ้า ศรัทธาญาติโยม วันนี้ก็ต้องขอเอาบุญมาหื้อศรัทธาญาติโยมได้อนุโมทนา หลังจากตี้ได้อู้จ๋าไปตะวาเนาะ ไปเอาได้ขันแก้วตังสามมา อู้ขันแก้วมาแก่นนึ่ง หรือว่าองค์นึ่งเนาะ ขันแก้ว ก็ได้มาแจ้งหื้อศรัทธาทราบว่า โอ้ ขันแก้วงามเน่อ ศรัทธาจะเอาเป๋นขันแก้วใหญ่ จะเอาไว้ตี้ศาลาหลวงวัดบรรพตสถิตนะ บอกศรัทธาว่าราคาเต้าใดนะ ศรัทธาก็ โอ้ พอได้ยินเต้าอั้นอะนะ ก็ปากั๋นฮอมมาคนละเล็กละน้อย ก็ปิดฮับสมัครแล้วเนาะ สำหรับขันแก้วตังสาม ศรัทธาบ่ต้องฮอมมาแหมละเนาะ ต๋อนนี้ได้เงินปอก้าขันแก้ว แล้วก็ปอสำหรับตี้จะถวาย เป๋นปัจจัยถวายอันขันแก้วตังสามนี้ตวย คนตี้ฮอมมา ประกาศอีกครั้งนึ่งนะ แม่ย่าเลียบ วังสมบัติ 200 บาท โยมน้องสมจิต อินทรวิจิตร 300 บาท แม่จันสม เซ็นทองหลาง 100 บาท แม่บัวขีด ทะโป 100 บาท แม่บัวเร็ว ชัยอุด บ้านโป่งใต้ 100 บาท แม่บัวลอย ปงเทพ โป่งใต้ 100 บาท แม่ถนอม นามวงศ์ โป่งใต้ 100 บาท แม่ย่าเล็ก ปวลี อินสุวรรณ 500 บาท แม่แก้ว สิงห์แก้ว 200 บาท แม่จันดี ท้าวมณี 100 บาท แม่ศรีนวล วงศ์ชมพู 200 บาท ป้าแก้ว ลุงกำนะ ป้าแก้ว ลุงกำ ป้อนิคม แม่บัวคำ แม่ป้อนิคม แม่บัวคำนะ ลุงกำ ป้าแก้วนี่นะ จื้อเปิ้นเนาะ กองเขียวนะ 200 บาท แม่บุญตา เทียนชัย บ้านตา 200 บาท แม่ทา บ้านฟ่อน 50 บาท แม่เรือนเงิน ธรรมเสนา 100 บาท แม่ทองเครือ ชัยคันธา พร้อมกับลูกๆ ของอี่แม่ทุกคน 500 บาท แม่เพ็ญศรี ชัยเรือน 100 บาท แม่เพ็ญ ณ ลำปูน 100 บาท แม่กาบแก้ว ศรีอินทร์แก้ว 100 บาท แม่เอ้ย บ้านใหม่วังมน 100 บาท แม่สุขแก้ว สอนศรีนุสรณ์ 100 บาท โยมน้องเพ็ญศรี คุณโยมสายัณ ศรีสุทธะ 100 บาท อันนี้เป๋นจื้อเสียง โยมน้องวินัสนี แก้วเดียว 100 บาท 100 กับ 200 บ่ฮู้เน่อ โยมน้องติ๊กเนาะ จ๋ำบ่ได้เต๊อะเจ้า ก็ถวายปัจจัยมาสมทบร่วมบุญกับขันแก้วตังสามจบลงไปเรียบร้อยแล้ว วันนี้ก็มีภาระต้องเดินทางไปเพื่อจะดูอันธรรมาสน์ศรัทธา ซึ่งศรัทธาญาติโยม โยมแม่อัน โยมแม่น้อยเนาะ โยมแม่น้อย คำอินบุตรนะ ได้ปรารภอยากจะถวายธรรมาสน์ไว้ตี้วัดบรรพตสถิต เพราะว่าวันนั้นเปิ้นมาหันตี้ตั้งธรรมหลวงว่าอาจ๋ารย์ธรรมาสน์มันต่ำไปหน่อยเนาะ อี่แม่อยู่ตังหลังผ่อบ่หันตี้ตุ๊เจ้าเปิ้นเตสน์ ก็เลยว่า เออ อ่ะ ไปผ่อก่อนเนาะ ถ้าเปิงใจ๋อย่างใด ราคาอย่างใดก็ไปผ่อตวยกั๋นปะ ปาอี่แม่เปิ้นไปผ่อตี้ร้านตี้เปิ้นทำเนาะ รับสั่งทำ รับทำอยู่ตี้สันก๋ำแปงปู้นนะ ศรัทธาญาติโยม ก็ได้เดินทางไปตั้งแต่ต๋อนเจ๊า ไปเถิงตี้ร้านของเปิ้นประมาณสัก 10 โมงป๋าย ก็ไปแอ่วดูไปผ่อ โอ้ ก็ไปหันแบบเนาะ หันตี้เปิ้นทำ เปิ้นก่ำลังจะเอาไปส่ง ก่ำลังจะแพ็คส่งไป ก็เปิงใจ๋ขนาดนั้นศรัทธา เปิงใจ๋ขนาดตี้เปิ้นทำนั้นนะ มันบ่ปอสูง บ่ปอต่ำเต้าใด หมอกพอดีพอดี มีฐานวางเหียสูงขึ้นมาก็จะสง่างามงดงาม ก็เลยอู้จ๋ากั๋นต่อรองราคากับเปิ้น เปิ้นว่า อันนี้เป๋นราคาส่งนะอาจ๋ารย์ ผมบ่สามารถจะลดได้แหมแล้ว บ่ได้บอกผ่าน บ่ได้ฮ้องอันเอาผ่านอย่างใด แต่อย่างใด ผมเป๋นราคาปกติเต้าอี้แล้วเนาะ ตั๋วธรรมาสน์นั้นศรัทธาขนาด 1 เมตรคูณ 1 เมตรนะ รอบ แล้วก็แกะสลักอย่างดี แกะสลักอย่างดีเป๋นไม้สักทองเนาะ ตกราคาตี้ 10,500 บาท ซึ่งแม่น้อย คำอินบุตรเปิ้นได้มีจิตเจตนาจะถวายธรรมาสน์นี้ 10,000 บาท ก็ เออ แหม 500 บาทเตรียมเอาคนเดียว แล้วก็ส่วนตี้จะต้องเพิ่มเติมมาเนาะ ก็ผ่อแล้วว่าถ้ามีแต่ตั๋วธรรมาสน์ดุ้นๆ นั้น เวลาเอาไปตั้งมันก็จะต่ำอยู่อย่างเก่า ก็เลยจ๋ำเป๋นจะต้องสั่งฐานนะ ฐานรองธรรมาสน์อีกชุดนึ่ง ซึ่งเปิ้นก็เข้าชุดกั๋นอยู่แล้วอีกเต๊อะนะ ตี้ชุดตี้เปิ้นมีนี้กว้าง 120 ยาว 180 แล้วก็บ่มีโต๊ะเคียง อาตมาก็เลยอู้กับช่างเปิ้นว่า ช่าง ถ้าสมมุติว่าอาตมาจะขยายฐานเนี่ย เพื่อจะเอาโต๊ะเคียงวางตังบนสองตั๋วนี่ โต๊ะเคียงขนาด 50 คูณ 50 สูง 70 นี่ ตั้งแอบแนบกับอันธรรมาสน์หั้น เพื่อจะเอาวางเตียนส่องธรรม เอาวางสำรับ หรือว่ากัณฑ์ธรรมเนี่ย ถ้าขยายฐานไปได้ก็อี้นะ ขยาย โอ้ เปิ้นก็ว่าได้ ก็อาจ๋ารย์สามารถสั่งทำได้ ก็เลยสั่งทำเป๋นพิเศษ แต่ว่าสั่งทำขยายขนาดเนาะ ใหญ่กว่ายาวกว่าปกติไปแหมประมาณ จาก 180 เป๋น 220 จาก 120 เป๋น 130 ตางช่างเปิ้นก็ว่าได้ครับอาจ๋ารย์ ผมเอาราคาเดิมก็แล้วกั๋น ถือว่าทำถวายอาจ๋ารย์ มันจะได้เข้าชุดกั๋นนะ ก็เป๋นตกอยู่ว่าฐานรองนั้นก็ 10,500 บาทเหมือนกั๋น แล้วก็โต๊ะเคียงสองตั๋วนะ ก็เป๋นตั๋วละ 4,000 ศรัทธา แกะสลักอย่างงามเป๋นไม้สักทอง ผ่อแล้วก็เปิงใจ๋ ก็เลยว่า อ่ะ เอาอย่างอี้อาจ๋ารย์ยกชุดนี้ไปเลย ยกชุดนี้ไปเลย บัดเดี๋ยวนี้ก็เท่ากับว่ามีเจ้าภาพนะ ในเจ้าภาพส่วนของธรรมาสน์ เจ้าภาพ 10,000 บาทเนาะ 500 บาทนี่เติมเอง 500 บาทนี่อาตมาจะขออนุญาตเติมเอา จะขออนุญาตเอาเป๋นเจ้าภาพ 500 บาทนี้ โตย แล้วก็ส่วนตี้เพิ่มเติมเข้ามาเนาะ เป๋นฐานรองธรรมาสน์ ซึ่งก็คือชุดเดียวกั๋นนะศรัทธา แต่ตั๋วนี้เป๋นตังค์ตี้เฉพาะตั๋วเนาะ แยกออกมาสามารถไปใจ๊อย่างอื่นได้โตย เวลามี จะตั้งโต๊ะหมู่บูชาก็สามารถเอามาเป๋นฐานรองโต๊ะหมู่ก็ได้ หรือว่าจะตั้งไว้ประจ๋ำเป๋นฐานรองธรรมาสน์ไปเลยก็ได้ เป๋นตั๋วธรรมาสน์ไปในตั๋วเนาะ ก็ตกอยู่ 10,500 บาท ฐานรอง แล้วก็โต๊ะเคียงสองตั๋วก็ตั๋วละ 4,000 สองตั๋วก็เป๋น 8,000 อู้หื้อศรัทธาฟังเนาะ อู้หื้อฟังเผื่อว่า เออ มันมีศรัทธาญาติโยมกึ๊ดไว้ในใจ๋ ตั้งใจ๋เอาไว้ในใจ๋ว่า เออ อยากจะทำบุญใหญ่สักอย่างนึ่ง อันนี้ถือว่าเป๋นเครื่องสูง เป๋นของสูงนะ ศรัทธา ธรรมาสน์ ฐานรองธรรมาสน์ โต๊ะเคียงตี้ใจ๊ในเกี่ยวกับธรรมาสน์ หรือว่าสถานตี้แสดงธรรมนี่ถือว่าเป๋นของสูง คนตี้จะขึ้นไปนั่งธรรมาสน์ได้ต้องเป๋นนักเตสน์นะ เป๋นคนตี้จะขึ้นไปแสดงธรรม ไปนั่งเล่นๆ ไปนั่งอู้นั่งจ๋ากั๋นได้นี่บ่ได้ ศรัทธา เป๋นของศักดิ์สิทธิ์ เป๋นของสำคัญ ฉะนั้นใผได้ตานของใหญ่ ตานของศักดิ์สิทธิ์ ตานของสำคัญก็ถือว่าได้บุญ เป๋นบุญตี้ใหญ่อย่างนึ่งเหมือนกั๋นเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลายตี้มีความประสงค์ อยากจะเป๋นเจ้าภาพอะหยังก็ได้เนาะ อยากจะเป๋นเจ้าภาพในส่วนของโต๊ะเคียงก็ได้ อยากจะติดจื้อคนเดียวอะ อี่แม่ขอได้ก่ออันนี้นะ ชุด 4,000 นี่อี่แม่ขอเหียเต๊อะ จะได้ติดจื้อแม่และครอบครัว อันนี้ก็แจ้งมาได้เนาะ ก็จะเก็บไว้หื้อนะ ส่วนสำหรับฐานเนาะ ราคา 10,500 บาทก็อยากจะหื้อมันเป๋นส่วนรวม ศรัทธาญาติโยมฮอมกั๋นคน 10 คน 20 คน 10 คน 20 อาตมาเจื้อว่ามันจะเป๋นประโยชน์นักกว่าตี้จะหื้อใผคนใดคนนึ่งเป๋นเจ้าภาพเพียงคนเดียวเนาะ เออ มันบ่ได้บุญตวยกั๋นเนี่ย เออ เฮาได้บุญคนเดียวมันมีบริวาร ปั๋นกั๋นส่วนนึ่ง แต่ส่วนตี้จะอนุญาตสำหรับศรัทธาตี้ เออ อี่แม่ขอชุดนี้ได้ก่อ โต๊ะเคียงนี่ สองตั๋วนี้ อี่แม่ขอสักตั๋วได้ก่อ หรือว่าจะขอสองตั๋วเนาะ ก็แล้วแต่ใผตี้ตั้งอกตั้งใจ๋อยากจะร่วมบุญตวยกั๋นเนาะ อันนี้แจ้งหื้อทราบ เผื่อศรัทธาญาติโยมบอกไปแล้ว โอ้ มันตรงกับใจ๋เฮา ก็สามารถร่วมกั๋นมาได้ แต่ถ้าว่า เออ มันเกยทำบุญด้านนี้แล้ว ปอละ เอาทำอย่างอื่นก็บ่มีปัญหาหยังเนาะ ในส่วนตี้เพิ่มเติมอะหยังมาต่างๆ นี้นะ อาตมาก็กึ๊ดว่ามันพออยู่ในดุลพินิจหรือว่าดุลในความสามารถตี้จะเป๋นเจ้าภาพได้อยู่เนาะ ก็แจ้งหื้อศรัทธาญาติโยมได้ฮับทราบเนาะ ซึ่งวันนี้ก็มีคนตี้เปิ้นฮ้ายฮอมเฉพาะเรื่องนี้มาแล้ว แม่น้อย คำอินบุตร ได้ฮอมมา 10,000 บาท แม่ละไม อันนี้อยู่สันกำแปงปู้นนะ แม่ละไม นางสาวทัศนี นางสาวทัศนี ใจปัญญา พร้อมกับครอบครัว เปิ้นฮอมมา 500 บาท แม่พวงทอง มหาวงศ์ พร้อมลูกหลาน 1,000 บาท แม่อำพร แซ่บู เนาะ ฮอมฐานรองมาแหม 300 บาท แม่จันทร์ศรีสุขา ฮอมฐานรองมาแหม 500 บาท แม่บัวลอย สายเขียว ได้ฮอมฐานรองธรรมาสน์มาแหม 500 บาท แม่บุญเทียม ใจแก้ว เนาะ ฮอมฐานรองธรรมาสน์มาแหม 100 บาท แม่บัวขาว ลังกาพร ฮอมธรรมาสน์ ฮอมฐานรองธรรมาสน์มาแหม 100 บาท ก็ขออนุโมทนาบุญขอบคุณเนาะ กับศรัทธาญาติโยมตี้ฮ้ายฮอมในส่วนของฐานรองธรรมาสน์ แล้วก็ธรรมาสน์ชุดนี้ ซึ่งจะได้ถวายไว้กับพระพุทธศาสนา เอาไว้ใจ๊ตี้วัดบรรพตสถิตนะ ตี้ศาลาหลังใหญ่ ต่อไปเตสน์คราวหน้าวันตี้ 24 นี่ ศรัทธาจะได้หันแล้วเนาะ สำหรับธรรมาสน์ชุดใหม่ชุดนี้ตี้จะเอาถวายไว้ตี้วัดบรรพตสถิต ตี้วัดบรรพตสถิตแห่งนี้ ศรัทธาญาติโยม เอ้า เปิดสายสำหรับศรัทธาตี้โทรมาเนาะ เจริญปอนโยมแม่ เจ้า ไหว้สาเจ้า เจ้า อี่แม่ แม่ทองสุข 300 บาทเน่อ เปิ้นร่วมทำบุญได้เตื้อ แม่ทองสุข แลกันทะเนาะ เจ้า แล้วก็แม่นิลรัตน์ นิลรัตน์ อินทยศ 100 บาท แม่ทองสุข แลกันทะ 100 บาท แม่นิลลา 300 300 แม่ทองสุข 300 นะ อ๋อ 300 300 เอ๊ะ หูนี่ หูนี่หาเรื่องนี่เนาะ ฮะ เออ จะเอาต่ำลงติ๊กๆ นี่ แม่ทองสุข แลกันทะ 300 เจ้า 300 บาท นางแล แล้วตะกี้แม่หยังแหมก็ แม่นิลรัตน์ นิลรัตน์ แม่นิลารัตน์ อินทยศ ปินตายศละ อินก็ว่าปิน อินเจ้า อินตายศ อิน ตายศเจ้า 100 บาท โอ้ สาธุ นางแลเนาะ เจ้า นางแลเหมือนกั๋นเจ้า โอ้ นางแลมาแล้วนี่ เดี๋ยวนี้เต้าใดนี่ โอ้ เกือบจะปันแล้วดูน่ะ 900 เจ้า โอ้ 900 ละ สาธุนะแม่เน่อ เจ้า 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 สาธุ แม่เพ็ญนะ ลำปูนมาแล้ว เจริญปอนแม่เพ็ญ เจ้า พระอาจ๋ารย์ เจ้า พระอาจ๋ารย์เจ้า เจ้า โอนตังไป 2,200 บาท 2,200 บาท ไก่อย่างพ่องก็ 2,200 ไอ้ 2,200 บาทนี่หมายถึงก้ารถเจ้า อ๋อ ก้ารถแล้วก็ก้าอะหยังนะ ขันแก้วตังสาม ขันแก้วตังสาม ถ้าเหลือ 100 นี่เอาอะหยังดีฮะ ฮะ เหลือ 100 เอาอะหยังดีวะ โอนมาเต้าใด 2,300 ก็ 2,200 2,200 บาทเจ้า 200 บาท ฮอมอันธรรมาสน์ ฮอมขันแก้ว 100 อันนี้ก็ฮอมธรรมาสน์นี่ก่ะ เนาะ เจ้า สาธุ เอาอย่างใด เจ้า ก็ได้เนาะ เจ้า เจ้า สาธุเจ้า เจริญปอนแม่ทอง โอ้ เออ เจ้า หวัดดีเจ้า บ่โทรมาเมินแล้วลูกนี่ หึ เออ แม่ทองอะ อันวันนั้นพระ อันปัจจัยตี้หลวงปู่ดอยนะมา อ๋อ ได้แล้วแม่ ได้แล้วเจ้า เออ ชุดแรกบ่ตันแน่ หากไป แกกลับไปบ้านเจ้า เขาก่ำลังเอาจดหมายไป ได้ละ หลวงปู่บอกแล้วเจ้าแม่ เจ้า ดอกไม้ตวย เจ้า จ้า นี่ก็นึกว่า เฮ้ย ตันมาตี้ 28 นะ วันเกิดของ อ๋อ เกิดอี่แม่กา เออ บ่ตันไปกำ เป๋นลุนไปหยัง เออ มันเป๋นหยังกะเนาะ เฮาตั้งใจ๋แล้ว อายุ 71 ปี๋แล้วนะ มาเร็วดิ ตั๋วน้อยๆ นี่ 71 แล้ว 120 ปู๊นเหลือหลายปี๋อยู่ แท้ เออ อยู่หื้อได้ 120 เน่อ เจ้า 120 ขอบเข้าวัสสา ได้อยู่ก้ำจู๋วาระพระพุทธศาสนา นี่ให้พี่ ไปอันนี้กับเขาอะ เออ จวนกั๋นมากะ 24 นี่ เจ้า สาธุ อี่แม่ ว่าอาจ๋ารย์ดูแลสุขภาพให้ดีเด้อ สาธุเจ้า บุญฮักษา อ้าว แม่วันดี เครือคำหล่อ ฮัลโหล เจ้าแม่ เอา แม่ มัน แม่เอา 100 เน่อ แม่เอาธรรมาสน์ 100 สาธุเจ้า แล้วเนาะ หื้อแม่ไปปู๊นแม่หื้อเนาะ เจ้า ได้ก่ะแม่ เออ ถ้าแม่ไปวันตี้ 24 นะ เจ้า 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 แม่เอา 100 แต่ว่าแม่จะเอาโต๊ะอันนั้นน่ะก่ะ อัน เดี๋ยวก่อน ซ้ำสักกำ มันมี ขันแก้ว แม่น้อง เออ แม่เลย อันนี้อยากกำ เดี๋ยวน้องมันมาบ้านก่ะ เออ เออ นะ เจ้า แม่ไปเอาได้อย่างดีเหรอ เออ ได้ก่ะ ได้ก่ะ ดีแล้วเนาะ สาธุเน่อ เจ้า ลูก สาธุ สาธุ ไหว้สา บุญฮักษา เด้อ บุญฮักษา เอ้า ปันกั๋น ปันบุญกั๋น คนน้อย คนน้อยเนาะ เออ ปันบุญกั๋น คนน้อย คนน้อย อ้าว แท่นธรรมาสน์มาแหมแล้ว โยมแม่ โยมแม่พร้อมกับลูกหลาน แม่ทองเครือ ชัยคันธา แม่ทองเครือ ชัยคันธา ชัยคันธาร่วมพร้อมกับลูกหลานนะ ก็ซึ่งก็มีร่วมบุญธรรมาสน์นะ ธรรมาสน์ 500 บาท น้ำท่วม 300 บาท มีโยมแม่ทองเครือ ชัยคันธา นายสมคิด นางสุรภา นายคมกฤษ อำพันธ์ นางสุรชาติ นางวาสนา อุปปอ นางสาวธัญพัฒน์ กิรตาพันกุล รวมทั้งหมดเป๋น 800 บาท ขออนุโมทนาหื้อโยมแม่และครอบครัวอยู่ดีมีสุข อายุมั่นขวัญยืนเด้อ อี่แม่ทุกงานเนาะ อี่แม่ต้องมีส่วนร่วม ต้องฮ้อมพร้อมกับลูกกับหลาน ขออนุโมทนา วันพรุ่งนี้ก็จะไปหาซื้อข้าวสารอาหารแห้ง เพื่อจะนำไปจ้วยเหลือผู้ประสบภัยตี้เมืองน่านเน่อ ศรัทธา ใผจะหื้อจะฮ้อม จะหื้อไปเอาอย่างใดก็แจ้งมาเนาะ ถ้าบ่ไก๋นะ แล้วก็มันมีหลายก็จะไปอยู่ ถ้าไก๋เหียแล้วมีบ่นักเนี่ย ไปก็มันบางเตื้อมันอิดเหมือนกั๋นนะเนาะ เออ อ่ะ ถ้ามีหลายๆ คนก็บอกมาเนาะ เป๋นข้าวสารอาหารแห้งกับปลากระป๋องเนาะ เครื่องตี้มันพอจะ ประทังชีวิตของปี้น้องตี้เปิ้นประสบภัยได้ ก็จะได้ไปมอบหื้อเปิ้นต่อไป ขอบคุณทุกคนทุกท่านตี้ติดต๋ามเนาะ วันนี้ก็มีแม่ละไม นางสาวทัศนีเนาะ สำหรับอันชุดของธรรมาสน์เนาะ มีแม่คำเนาะ แม่น้อย แม่คำน้อย คำอินบุตร 10,000 บาท แม่ละไม นางสาวทัศนี ใจปัญญา 500 บาท แม่พวงทอง มหาวงศ์ พร้อมลูกหลาน 1,000 บาท แม่อำพร แซ่บู จากแม่สายเจียงฮาย 300 บาท แม่จันทร์ศรี สุขา แจ้งหัวรินฝาง 500 บาท แม่บัวลอย สายเขียว 500 บาท แม่ทองสุข และกันทะ 300 บาท แม่นีลารัตน์ อินตายศนะ 100 บาท แม่บุญเทียม ใจแก้ว 100 บาท แม่บัวขาว ลังกาพร บ้านท่าข้าวน้อย 100 บาท แม่เพ็ญ ณ ลำปูน 100 บาท แม่วันนี เครือคำหล่อ 100 บาท แล้วก็แม่ทองเครือ ชัยคันธา พร้อมกับลูกหลานทุกคน 500 บาท สำหรับธรรมาสน์ แล้วก็น้ำท่วมแหม 300 บาท ทั้งหมดก็เป๋น 800 บาทเนาะ ขออนุโมทนาขอบบุญขอบคุณกับศรัทธาท่านเจ้าทุกคนทุกท่าน แงะผ่อเวลาแล้ว ต๋อนนี้ 19 นาฬิกา 57 นาทีแล้ว ก็ได้เวลาตี้จะนำรายก๋านจากลาไปด้วยเวลาเพียงเท่านี้ ขอความสุขความสวัสดีจงมีแก่ศรัทธาสาธุชนคนดีทุกคนทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง วันพูกจะไปบ้านไหน โอ้ ไปอันศรีหมวดเก๊ากับอันหนองยางเนาะ วันพรุ่งนี้จะไปศรีหมวดเก๊ากับบ้านหนองยาง เจริญปอน สุภัตตา คำป่าแล้ว เจ้าท่าน เจ้า เอา วันพูก วันพูก ไอ้นั่นน่ะ ฮอมธรรมาสน์ตวยยายน้อยหื้อสัก 300 เน่อ อยู่ไหนเดี๋ยวนี้ อยู่บ้าน อยู่พูกจะเข้ากรุงเทพฯ ละ โอ้ เข้ากี่โมง เข้า 10 โมง ขึ้นรถ อ๋อ เอารถ ขึ้นรถไปกั๋น นั่งรถไปกั๋น อ๋อ ขึ้นรถไป ไปคนเดียว ขึ้นรถไป อ๋อ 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 ยังบ่ขึ้นเครื่องไป จ้ะ ขึ้นรถเจ็บแอว อ๋อ ฮอมธรรมาสน์ 300 แล้วก็ฮอมไอ้น้ำท่วมหื้อตวย 200 ธรรมาสน์ 300 น้ำท่วม น้ำท่วม 100 เนาะ เจ้า น้ำ 100 ถวายท่านตวย 100 อ๋อ ถวายแหม 100 โอเค เป๋น 600 เจ้า เจ้า เออ หกอย่างใด น้ำท่วมก็ 200 กะ น้ำท่วม น้ำท่วม 200 อ๋อ โอเค ธรรมาสน์ 300 เจ้า ถูกต้อง ท่าน 100 เออ เป๋น 600 ก่อ เจ้า ถูกต้อง เดินทางปลอดภัยเน่อ หน้าตี้ขึ้นเครื่องไป จ้ะ จ้ะ มาขึ้นเครื่องบ่ได้ มันนักขนของไปนัก อ๋อ อ๋อ เอาของไปหื้อลูกหื้อหลานกิ๋น หื้อเบิ้มไปส่งบ่ เออ ได้เลย เออ คนตี้บ้านจะขับรถเข้ากรุงเทพฯ บ่ได้หรอก อ๋อ แต่ถ้าต้องก๋านใจ๊ก็ได้นะ สมมุติว่าของมันนักเกินไปเอง ถ้าต้องก๋านจะใจ๊รถใจ๊หยังใจ๊คนนี่น่ะ เบิ้มมันขับเก๋งอยู่ ไปกรุงเทพฯ บ่อย เบิ้มนะ อ๋อ อันเดี๋ยว ถ้ามีช่วงออกพรรษาจะมี ไปทำบุญบ้านลูกบ่าว ได้ก่ะเน่อ บอกเต๊อะ เพราะว่าเบิ้มเนี่ยมันอยู่กรุงเทพฯ มันขับรถแต่ โอ้ เฮาก็นึกอยู่ว่า เอ๊ะ ต้องก๋านจะเอารถไปสองคันนะ โอ้ สบายมาก สบายมาก เหรอ โอเค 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 เจ้า อันจะขอรบกวนเน่อ รบกวนนะ ได้เลย เจ้า สาธุค่ะ สาธุ สาธุค่ะ สาธุค่ะ อ้าว ศรัทธาญาติโยม หมดเวลาพอดีเนาะ อ้าว ฟังเพลงเหียสักหน้อย